దేవుడు బెచ్చో గొప్పవాడు, భారీ గొప్పవాడికు మనకి ప్రతి క్షణం కూడా ప్రతి గడియ కూడా మనడు బారాసి మీనడు ఓనికే మున్నే బాగుగా తెలుసు. న్యాండ్ ఇలా మీనడితుకు ఓని కృప బారితుకు మనకన్నా బెచ్చో మంది లోక తిని విడిసి తెమ్మిరనోరు బతికి మనోరడు మనడు అచ్చు గొప్పవారడా ఇతుకు అయ్యే గాని ఓని కృప తినిపేసి మాత్రం మనడు న్యాండ్కి ఇలా మీనడు. మన చుట్టూ మందని పరిస్థితి కత్కు అసలు సాయిల్లా కదా. ఇటన్నిటి మధ్యతే మనల్ని అండి ఇలా తాస్తో ఇతుకు బెచ్చో గొప్పవాడు. మనకి తోడు మంచి నడిపిసని విధానము, మనకి బాధ వత్తస్కి దాన్ని మరిగిసి మనకి ధైర్యంకి ఎత్తని విధానం చాలా అది దేవుడికి మాత్రమే సాధ్యము. ఒక మనిషికి సాధ్యమత్త పరిస్థితి అయ్యో. మరి నేను మీకు అందరికీ నా నిండు వందనకి వచ్చినాను ఇలా ఇవిన్ మందని. మరి అన్నలోరికి పాస్టర్ అయ్యలోరికి పాస్టర్ అన్నలోరికి చెల్లికింకి అక్కకింకి అందరికీ కూడా నా వందనకు. దేవుడు మీకు అందరికీ తోడాసి మున్నిడికి నడిపిసవలించరికి మనందరి ప్రార్థన మీరందరికైనా అదే ప్రార్థన తుంగనీరి మనందరికైనా ప్రార్థన తుంగనడు. మరి మనడు ఇంచె మందని పరిస్థితికి దేవుడు కాల్కిన గంజి ఇంకా ఎక్కువ ప్రార్థన తుంగొరే దేవుటిని సాయం తలుకురే మున్నిడికి దక్కటు ఒకటి. మరి నన్ను అనిపేస్తత్త దేవుడి మాట తినికి అంచకటు యెషయా ఇందన పుస్తకతే యెషయా గ్రంథము ఇందన పుస్తకతే 55వ అధ్యాయతే మున్నిటి వచ్చిన తిని నన్ను చదివితాను క్యాంజటి. దప్పిగొనిన వారలారా నీళ్ళ యొద్దకు రండి, రూకలు లేని వారలారా మీరు వచ్చి కొని భోజనం చేయిడి. రండి, రూకలు లేకపోయినను ఏమియు ఈయకయే ద్రాక్షరసము పాలను కొనుడి. ఆహారము కాని దాని కొరకు మీరేలా రూకలిచ్చెదరు? సంతుష్టి కలగజేయని దాని కొరకు మీ కష్టార్జితం ఎందుకు వ్యయపరిచెదరు? నా మాట జాగ్రత్తగా ఆలకించి మంచి పదార్థములు భుజించుడి. మీ ప్రాణము సారమైన దాని యందు సుఖింపనీయుడి. దేవుడికి వచ్చినావు కదా. మొన్నే ఈ దేవుడికి ఎత్తని మాట బాధ్యతకు ఓనగ్గ వరటి ఇంచుకెచ్చి కరంగోరు మీనోడు ఇది బెస్కెట్ నుంచి కరంగోనో ఇతుకు బోండు ఈ లోకతికి మరి మనిషినిగా వత్త నాటి నుండి అలాగే ఈ లోకతినంతటిని కూడా పుట్టిస్తగడి నుంచి మనిషిని అలాగే నాటొటిని దేవుడు మున్నే అవ్వ ఆదామిందని మనిషిని తయారు తుంక్త నాటి నుండి ఆ రోజుకి నుండి కూడా బెచ్చుకో సంవత్సరకి నుండి కూడా దేవుడు ఈ మాట తినికి వచ్చినాడు. వరటి నా ఎగ్గ నా మాట తిని క్యాంజటి. దేవుడు ప్రతి మనిషికి ఎత్తన మాట బాధ్యతకు నా ఇక వరటి నా మాట క్యాంజటి. మొన్నే ఓనకు వాదవలే ఓని మాట తిని క్యాంజవలే ఇంచుకెచ్చి దేవుడికి వచ్చినాం. అలాగే ఊడటి 6వ వచనది నన్ను చదివితాను. యెహోవా మీకు దొరుకు కాలమందు ఆయనను వెదుకుడి, ఆయన సమీపములో ఉండగా ఆయనను వేడుకొనుడి. ఈ మాట తిని దేవుడు డప్పేసనోరి నా యొక్క వరటి, కరువేసనోరు నా యొక్క వరటి, మీరు డబ్బుకిల్లుకోకుండానే మీకు మంచి దోడ తిని మీరు తిందని మంచి దాని ఆహార తిని మీకు ఈతను వాటి తను ఇంజురు దేవుడికి వచ్చినోడు. అతుకు నా యొక్క వరటి నా మాట తిని క్యాంజటి, నా యొక్క వరటి నా మాట తిని క్యాంజటి, నా యొక్క వరటి నా మాట తిని క్యాంజటి ఇంజరే బెస్కె నుంచో దేవుడి భూమి తిని తయారు తుంగి మనిషిని నాటు తిని తయారు తుంగ నుండి దేవుడికి హెచ్చరికే వాసనుడు. అతుకు ఇగ్గ మనడు మరి బెచ్చు వరకు దీంట్లో కొంతమంది మనుషులకు క్యాంజునోరు ఓన్ కాలికి నాకు వాసునోరు వత్త పిల్ల వాసి ఓన్ మాట తిని నమ్త పిల్లంకి నిజంగా మంచి దేవుడికి వచ్చిన కూడటి 2వ వచనం తిని చదివితాను. మీ ప్రాణము సారమైన దాని యందు సుఖింపనీయుడి. చెవియొగ్గి నా యొద్దకు రండి, మీరు వినిన ఎడల మీరు బ్రతుకుదురు. దేవుడికి వచ్చినావు కదా. క్యాంజటి నాయక వాసి కేంజి దాని కొర నమ్మకం తాసుకు మీరు బతికి తీరి ఇంజరు దేవుడికి వచ్చినావు. అలాగే మీరు నాయక వత్తస్కే సారవంతమత్త
మంచి ఆహాರ పదార్థకింతోటి, మంచి ఆరోగ్యకింతోటి, మంచి ఆశీర్వాదకింతోటి, మంచి ఆలోచనకింతోటి, మంచి బుద్ధినితోటే మీరు వర్ధిల్లి తిరి, మీరు అలా నడితి తిరి నా యొక్క బతుకు ఇంజరే దేవుడికి వచ్చిన ఈ మాట తిని బెస్కుడి నుంచి వచ్చిన ఎత్తుకు భూమి తిని ఆకాశ తిని భూమి తిని పుట్టిస్తే దాంటే మనిషిని నాటొటిని తయారుతుంటనా అంటే నుండి దేవుడు కరువరికేమేనో కెచ్చరికేమేనో ఈ మాట కేంచి కొంతమంది దేవుటగ్గ వాసునోరు, కొంతమంది పోన ఈ దేవుడు మాకు చెంతోండి అయ్యో బెగ నుంచో వత్తో నింజరే తెలిసి తెలియకోకుండా ఇంకా దూరంగానే మినురు. దూరంగా మందని మనుషులకి ఇంకి వాళ్ళకి దేవుటే కాలికినాక బాసికిన ఇంకా ఓని మాట తిని నమ్మకుండా కొంచెం లోకతే కొంచెం బొనో బైదే ఆ మంచి ఆ సగము ఆ పడవ తొరకాలు ఈ పడవ తొరకాలు వాటి ఈ భక్తితే ఈ అరిదే నడతని మనుషులకు కొంతమంది దేవుడికి వచ్చినావు కదా. మరి దేవుడు బెస్కుడి నుంచో ఈ మాట తిని వరటి క్యాంజటి నాయక వరటి క్యాంజటి ఇంజరి ఇదే మాట తిని ఓడు బెచ్చుకు సంస్కృతి నుంచి కెచ్చినోడు అతుకు నేడు దేవుడి మాటకి ఎత్తనది బాతది ఇతుకు మరి క్యాన్సుకుంట బైది మొత్తం మనుషులకి ఇంకి అలాగే క్యాన్సర్ కూడా కేంజిల్ల వాటు బతికి ఆ దేవుడు బెచ్చుకు మాటకెత్తకన్నా నాకు సెంతవయ్యే నాకు నచ్చుతాటు నన్ను మంతను వేదో పెదిరికి మాత్రమే ఈ భక్తి తింటుంగితానించరే దేవుడి పెదర వాటు గురించి లోపలంతగిన మరి దెయ్యతే ఆ పొణిగే తుంగొరే వేణు ఊడటంకిల్లో కదా పొరడికి మాత్రం నన్న దేవుడి పిల్ల తినేంజరికి ఎచ్చరే మంద నోరు బెచ్చు మంది ఓరికి ఈరికి దేవుడికి ఎత్తనది బాత దితుకు ఊడటి 6వ వచనతే యెహోవా మీకు దొరుకు కాలమందు ఆయనను వెతుకుడి, ఆయన సమీపంగా ఉండగా ఆయనను వేడుకొనుడి. దేవుడికి వచ్చినావు కదా, దేవుడు దొరకని కాలతే ఓనిని మెక్కటి ఇంజరు దేవుడికి వచ్చినుడు వాళ్ళకే ఓండు దగ్గర మందంగానే ఓనిని వేడుకునుటు ఓనిని బతిమలాడుకునుడు ఇంజరు దేవుడికి వచ్చినావు ఓండల్లే దొరకనెస్కల్లే ఓనిని మెక్కవలల్లే వాళ్ళకి ఓండు దగ్గరగా మత్తస్కే ఓని కాలుకి నగ్గమనడు మన బతుకుకిని మన కుటుంబకిని ఆ గురించి వేడుకుండవాలి ఇంజను. మరి దొరకుండా దేవుడు బెస్కెడికి మన్నుండా ఇల్లుకపోతే దూరంగా అయితుండా దగ్గరికి మత్తస్కే మీరు ఓనిని తలపటించరు దేవుడి మాటకి వచ్చిందే అలాగే ఓండు ఆ దొరకత కాలతే మీరు ఓనిని మెక్కటి ఇంచుకెచ్చి ఆ దేవుడు మాటకి వచ్చింది కనుక మరి ఓండు దొరకకుండా ఇల్లుపోతే మనసుకి ఇంక దూరం అవుతుండా దేవుడు బెస్కెట్కి మనతో కదా ఇంజరే మనం కనిపించవచ్చు. నిజంగా బెస్కెట్ నుంచో భూమి పుట్టగా నుంచి వరటి ఇంజరు దేవుడు కచ్చర్మినుడు పాస్ట్రైలోరికి వచ్చినోరు ఆనాటి రోజుకి నుంచి రాజులకు ఎత్తారు, ప్రవక్తకి ఎత్తారు, యాజకులకు ఎత్తారు. మరి న్యాయ బెచ్చోమంతిని దేవుడు ఆ ప్రవక్తకి వాటికి ఎత్తిసరు వస్తుండు. యేసు ప్రభువే దేవుడే ఈ లోకతే మనసుంగా వాసికి ఎత్తుండు. మళ్ళా 12 మంది శిష్యులకి రోత్తుండు. నేనిని నానిని శిష్యుడిగా కరంతుండు. నీ ద్వారా నా ద్వారా కూడా ఇదే మాట తిని వరటి దేవుటగా వరటి దేవుడి మాట క్యాన్సటి వరటి దేవుడి మాట క్యాన్సటించరే కెత్తిసునుడు. కానీ ఈ మాట తిని ఆంగిదాయని రోజు ఇత్తది వరటు వాస్తుందే. దేవుడు నిజంగానే దొరకో రోజు వరటు వాస్తుందే. దేవుడు నిజంగానే దూరం ఆదని రోజు దేవుడు కృప ఇత్తది దూరం ఆదని రోజు వాస్తుందే. అందు సంఖ్య దేవుడికి వచ్చినావు కదా ఇంజ మీరు ఓండు దొరకని కాలతి మినిరు గనక ఓనిని మెక్కటి ఓండు బారాసి మినుడు మెక్కటి మెక్కి ఓని కాల్కినగ్గ ఓండు మీ శంక బాత తాస్తుండు బాతకి ఎచ్చనుడు క్యాంజటి దాని ప్రకారం నడుముటు ఇంజరు దేవుడికి ఎచ్చనుడు వాళ్ళకి మరి ఓన్ దగ్గర మత్తస్కే ఓనిని వేడుకునుడు భార్యకు నాడి వాదనద్దు బెచ్చో దుఃఖం బెచ్చో అడతని రోజుకి మనడింకా మున్నెడికి అంజుర్మినడు ఆ అందుశంక అటన్నిటి నుండి తప్పించగలుగుతా సమర్థుడు. మంచి రోజుకీసి మనని మంచి బెలాంటి కష్టమత్త రోజుకి మనని నడుసురు మతకన్నా దేవుటే ప్రేమ ఎత్తది, దేవుడు కృపెత్తది, మనని కాపాడోరే, మనకి సాయం తుంగోరే, మనకి తోడు మంజి నడిపిస్తని మరి ఆ మహా గొప్ప దేవుడు కాల్కినగ వినడు గనక బెలాంటి పరిస్థితి మతకన్నా బెచ్చో భయం వాదన పరిస్థితి బెచ్చో భయం వాదన అరిదే నడుసరు మతకన్నా దేవుడు నీకు నాకు తప్పకుండా తోడు మంజి మనకి సాయం తుంగోరు మున్నెడికి తెయితో అది బెస్కి ఇతుకు ఓండు దొరకతస్కే మనడు
ఓనిని మెక్కవలే వాళ్ళకి ఒడు బారాసి మిండో బాతకెచ్చను మాట తిని మెక్కవలమన్నాడు. వాళ్ళకే ఒడు దగ్గర మందంగానే ఇంజ ఈ మాట ఈ ఇలా ఫోన్కి ద్వారా ఇంజ గుణుంగు తెరసటంకిల్లోరు కదా పాస్టర్ అయ్యలోరు మరి బేనూరు కోరు ఇలా లోను మంచి దేవుడు మాటని క్యాన్సన్నాడు. వాదన రోజుకి నీ మాటకిన దొరకో పరిస్థితికి దేయితాడు ఓని మాట ఓని మాట మున్నే దేవుడికి ఎత్తో నుంచి మనడు కూడని పరిస్థితికి అంతా కూడా బైబిల్తో దేవుడు మున్నే రాస్తుండు. మీరు కంగారు పడతామటి కలవర పడతామటి ఇవంతా ఇలా జరిగితకు భారీ ఇలా జరిగితే ఇతుకు ఊడటి మీకు అందరూ కనిపించవచ్చు. భారీ మరి ఇలా జరగనద్ది ఆ మధ్యతే మా కొత్తగా దేవుటేసి కాలికి నాకు వాదని వర యవ్వ మా చర్చికి వత్తస్కే భారీ అవ్వ ఇలా జరగనాయిందని వాళ్ళకి ఇది దేవుడు మున్నే రాస్తూ బైబిల్తో ఇలా జరిగితకు విన్నాగానే అసలు ఇలా భారీ జరగవాలే ఆ మనుషులకు అందరూ బాధపరుచున్నారు కదా ఇంచుకిచ్చి పాపం బాధతోటి నా నేను తలపితే దానికి కారణం బాధ ఊడటి ఇదే డౌట్ మన అందరికి మీకు అందరూ వేయదు కదా ఊడటి దేవుడికి వచ్చినావు కదా 7వ వచనం ఉడుకు భక్తిహీనులు తమ మార్గమును విడవవలెను దుష్టులు తమ తలంపులను మానవలెను వారు యెహోవా వైపు తిరిగిన ఎడల ఆయన వారి యందు జాలిపడును వారు తమ దేవుని వైపు తిరిగిన ఎడల ఆయన బహుగా క్షమించును. దేవుడికి వచ్చినా కదా మరి మనడు ఈ చుట్టూ మందని మనుషులకు దేవుడి మాట తిని క్యాజాక వరటి ఇంజోరు కనకొర మతకన మాట తిని క్యాజాక మరి చెడ్డ అరింగిని దేవుడు భక్తిహీనులు తమ మార్గమును విడిసవాలింజరు. దేవుడిని నమ్మి కూడా నమ్తాటు నటీశ్వరం బతకని మీరు ఆ అరితిని విడిసి నా అరితికి నిజమత్త అరిది నడతవలింజో దేవుడికి ఎచ్చనోడు. అలాగే మరి చెడ్డ తలంపుకు చెడ్డ ఆలోచనకు చెడ్డ పణుగు వేనో ఊడటంకిల్లో కదా ఇంచుకిచ్చి మరి మన మనస్సుని లోపలిగిన పాపం నేను కొత్త నిబంధన ప్రకారం మనడు ఊడుకు ఆ రోజు తప్పు తుంగుతాడు. కానీ నేను మరి యేసు ప్రభు ఈ క్రొత్త నిబంధన ఇందని మరి ఈ కాలకి వత్తస్కే యేసు ప్రభు మనంకి కెత్త మాట బాధ దిక్కు మీరు మనిషిని వర తప్పు అనుకుట్టుకు ఊహించుకుట్టుకు మీరు తప్పు తుంగుతాటే ఇంజరు దేవుడికి వచ్చను. ఊహతోటే ఊహించుకుండటం కూడా పాపమే ఇంజరు దేవుడికి వచ్చను. మీరు పాపం తుంగుతాటే ఇంజరికి వచ్చను. ఇలా వెచ్చుకో తప్పుకు తుంగోరే వెచ్చుకో పాప తుంగోరే వెచ్చో దుష్టక్రియ ఇత్తవు మన లోపల మంచి సర్వ మనుషులకు అందరికీ నేను ఈ బాధను అనుభవించడానికి కారణం కూడా మనమనడు మన మనుషులకు మనడు తుంగుతా ఈ మనుషులకు తుంగుతా పాపుకు ఈ మనుషులకు తుంగుతా తప్పుకి వల్ల దేవుటగ నుంచి మాత్రం శ్రమ ఇత్తది తప్పిత్తది ఇల్లు శిక్షిత్తది మనడు మంచిగా మతుకు దేవుడు ఈవడు మన పణుగు మనంకే అవు మన పాపు మనడు తుంగత పాపుకిని వల్లే ఇవంతగిన వెయితా తప్ప ఓనగర్ నుంచి మంచి వెయితి గాని మనడు ఓని తప్పు తుంగుకుంటా మంచిగా మొత్తం మనిషిని ఓని శిక్షిస్తుండు. అందుసంఖ్య దేవుడికి వచ్చినావు కదా మరి ఇవంత విడిసి గనక ఓనగ బతుకు జాలి పరతని దేవుడు కనికరిసని దేవుడు క్షమించని దేవుడు అంతకన్నా గొప్ప భాగ్యం బాత మీద కూడటి క్షమించని దేవుడు ఓని కాలికి నగ వాసి గనక ఓడు దగ్గర మందంగానే ఓనగ వాసి ఓని మాట తిని మెక్కి మరి ఓని కాలికి నగ వాసి మన తప్పకంతా ఒప్పుకుంటున్నాడు. దేవుడు క్షమించి మనకి వాదన ప్రతి ఉగ్రత నుండి కూడా తప్పిస్తనుకోడు ఓని మనసు మార్చుకుంచి మనకి సాయం తుంగితోడలే. మరి అలాంటి ఆ మనసు ఇత్తది దేవుడికి వాదువలెత్తుకి సర్వం ఈ మందన మనుషులకు అందరూ కూడా ఓని మాట తిని క్యాన్సవాలే అలాగే ఓన కాలికి నగ్గ మరి అందరు క్యాన్సర్ పరిస్థితి ఇది మీరు రాయకు అలాగేనే ఇల్లు మరి క్యాన్సర్కి వత్త మీరు నన్న దేవుడి కాలికి నగ్గ బిస్కత్కు అంజి మొరవాడితాడో అడితితాడో మన చుట్టూ మందని పరిస్థితికి బాగా అదవలి సాయం అందవలి ఇంచుకెచ్చి దేవుటగ్గ కుద్ది మోకరేసి దేవుడు కాలికి నగ్గ గనక మొరవాటరు మత కొంతమంది అన్న నీ ప్రార్థన వల్ల బతకని అవకాశం ఉంది. దేవుడికి వచ్చినా కదా వరటి వతకు మీరు బతికి తీరించు దేవుడికి వచ్చిన మీ ప్రార్థన ఒక మనిషిని బతికిసొచ్చు మీ మొర ఒక మనిషిని బతికిసొచ్చు. మరి మీరు నన్ను నేడు ఇలా మినడికు మన గురించి బీనరో ప్రార్థన తుంగుతారు అందుసంఖ్య నేడు మనడు ఇలా మిన్నాడు మన మున్నటి తర సాయం అందవలికు మనడు ప్రార్థన తుంగవాలి దేవుటగ్గా మన బాధ అంతకి ఇచ్చుకుండవాలే మన దేశ పరిస్థితికి అంతకి ఇచ్చుకుండవాలే మన నాకిన మందన పరిస్థితికి అంతకి ఇచ్చుకుండవాలే నీ కుటుంబం గురించి నీ గురించి నా గురించి ఎత్తటం పోయినాయి కానీ దీని గురించేనయ్యో దీని గురించి దేవుడు మనకి తప్పకుండా సాయం తుంగుతాం. మన చుట్టూ మందని పరిస్థితికి గురించి
మా గనక మన దేవుటగా మొరవాటరు మటుకు మన పరిస్థితి దేవుడు మన ఓనికి కెళ్ళు కన్నా దేవుడు సాయం తుంగని మున్నడికి నడిపిస్తూ మరి ఒక మాట తిని క్యాన్స్ కటు ఓని మెక్కటు ఓని మాట తిని మెక్కడు దాని ప్రకారం నడుసరే దేవుడు ఇదని జీవతిని మనందరూ అనుభవిస్తారు అందరికీ కూడా మరి దానిని తోపించడానికి మున్నడికి దక్కడు కనుక పిమ్మటు ప్రార్థన. యేసయ్యా నీకు వందనకయ్యా, నీ కాలికి నగవత్తము నీ మాట మామిని బతికిసితే నీ గవత్కు బతికితాము ఇంజర్ నిమ్మకి వచ్చినాయి నిమ్మ దగ్గర మందంగానే మమ్మ నీ నిమ్మ ఎక్కవాలే ఇంజర్కి వచ్చినాయి. మరి మా చుట్టూ మందని మనుషులకు మా చుట్టూ మందని ఈ జనము అయ్యా ಬೆಚ್ಚಕ್ಕೆತ್ಕನ್ನ ವರಟಿಂಜರ್ಕೆತ್ಕನ್ನ ಕ್ಯಾಂಜು ಸ್ಥಿತಿ ನೀನು కానీ వాదన కాలతే ఇవంతగిన దేవుటి మాట కూడా దొరకో పరిస్థితికి ఇద్దాము అయ్యా నిమ్మ నేను దొరకనసికే మమ్మ నీ కాలికి నగవాసి ఒప్పుకొనిజి నీ కాలికి నగ మమ్మ సరిదుం కుటుకు అయా నీ మీదను కృపతిని మమ్మ సారవంత మత్త వెచ్చో సారమత్త ఆ మంచి ఆహార పదార్థకి ఈతనింజని బతికిస్తనింజని నడిపిస్తనింజని కనుక మాటకి అంజని పిల్లలందరిని దీవిసయ్యా అందరికీ మా పరిస్థితికి అందరు బాగుతుంగ స్వస్థత బాగుతుంగ నిమ్మే ఈ రోగకి నుండి విడిపిసి మాకు అందరికీ కూడా అయ్యా ఇద్దో ప్రభా మరి ఫస్ట్ కరోనాకి బాధపడతాము తర్వాత రెండోసారి మళ్ళీ ఇంకా మూడోసారి ఇంజనోరయ్యా వీటన్నిటిని విడిపిసోరే నీ పిల్లని ఆ కూడని పిల్లంకి వాళ్ళకి చుట్టూ మందని నీకు దూరంగా మందని పిల్లని కూడా కనికరిసి క్షమించి నిమ్మే సాయం తుంగురు మున్నడికి నడిపించోరే ఈ మాట అంతా యేసైతే బిడ్డతే తలపురమినం తండ్రి ఆమేన్.